안녕하세요. 제1회 미래 라디오입니다. 오늘도 익명으로 사연을 보내주셨는데요. 그럼 사연 들으러 가봅시다. 안녕하세요. 저는 이제 중학교로 올라가는 14살 여학생입니다. 전 초등학교 때 만났던 친구들과는 다른 중학교를 가요. 집이 멀기 때문이죠. 3학년 때부터 초등학교를 다녔었는데 5학년 때 이사를 가서 버스를 타고 초등학교를 다녔어요. 제가 버스를 타면서까지 초등학교를 다닌 이유는 제가 전학 가는 게 두렵기 때문이에요. 전 옛날에 1, 2학년 소심하고 차분한 성격의 친구를 못 사귀어서 은퇴를 당했었거든요. 그래서 약간 트라우마가 있어요. 다행히 이 초등학교 친구들은 착해서 저와 같이 어울려주고 놀아주었어요. 근데 제가 항상 걱정하는 것은 새로 가는 중학교 친구들은 착하지 않아서 나를 따돌리면 어쩌지? 이런 식의 생각이에요. 제 소심하고 차분한 성격을 바꿔야 할까요? 아니면 어떻게 해야 될까요? 제발 조언 좀 해주세요. 힘들어서 미치겠어요. 네, 익명님 사연 잘 들었습니다. 저도 전학 간 경험이 많은데 저는 활발하고 무식한 성격 때문에 큰 문제는 없었는데요. 새로운 중학교에서 작은 간식 같은 걸 사가서 조금씩 친해지면 어떨까요? 익명님께 많은 조언과 위로 부탁드립니다. 그럼 이상으로 첫 번째 미래 라디오를 마치겠습니다. 구조선 부탁드려요. 그럼 안녕.